देवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। హరే కృష్ణ. సో ఇస్కాన్ మ్యాంగ్లూర్ వారి షార్ట్ భాగవతం క్లాస్ లో ఉన్నాము. ఒకటవ స్కందం 5వ అధ్యాయం 16వ శ్లోకం. 15వ శ్లోకంలో మనం అందరూ కూడా జనులు ఏ విధంగా సహజంగా అందరూ కూడా భోగాభిలాషులుగా ఉంటారు. అయితే కాబట్టి నువ్వు కూడా ధర్మం అని చెప్పేసి వాళ్ళని అదే మార్గంలో ప్రోత్సహించావు. ఈ భోగ మార్గంలో ఇది మరి కరెక్ట్ కాదు, అయుక్తము. నీ ఉపదేశాలు మరి నువ్వు చెప్పిన కారణంగా వాళ్ళు ఇటువంటి భోగాభిలాషుల ఈ భోగాభిలాష కోసమే వాళ్ళు కర్మలను చేసి అదే ధర్మం అనుకుని వాళ్ళు అలాంటి కర్మలే చేయడం ప్రారంభించి మరి ఈ నువ్వు వద్దు అని చెప్పినటువంటివేమేమో వాళ్ళు అలక్ష్యపరిచారు. నువ్వు ఇలా భోగాభిలాషతో నువ్వు కొన్ని విషయాలు చేయొచ్చు అని చెప్పావు. అంటే ఇప్పుడు మనం ఎగ్జాంపుల్ చెప్పుకున్నాం కదా, స్వర్గలోక ప్రాప్తి కోసం ఈ యజ్ఞం ఆ యజ్ఞం చేయొచ్చు అని. ఇవి కూడా మరి వేదాలలో ఉన్నాయి. సో వాళ్ళు భోగాభిలాషులై ఇటువంటివన్నీ ఫాలో అయ్యారు. కానీ వద్దు, ఈ పని చేయకూడదు ఆ పని చేయకూడదు అని చెప్పిన విషయాలను వాళ్ళు పట్టించుకోకుండా ఇటువంటివి వాళ్ళకి సూట్ అయ్యే విషయాలను మాత్రం వాళ్ళు అవలంబించి వాళ్ళు వద్దు అని చెప్పినవేమో అలక్ష్యపరిచారు. నువ్వు ఈ రకంగా వాళ్ళను ఈ భోగాభిలాష వైపు ప్రోత్సహించడం జరిగింది. దీనివల్ల ఏం జరిగింది అంటే వాళ్ళు అది మాత్రమే తీసుకున్నారు, కానీ ఏది వాళ్ళు చేయకూడదు అన్న విషయాన్ని వాళ్ళు పట్టించుకోవడం మానేశారు. కాబట్టి ఈ రకమైన రచన అలా చూసినట్లయితే అయుక్తం, కరెక్ట్ కాదు అని చెప్పేసి నారదముని ప్రీవియస్ శ్లోకంలో చెప్పడం జరిగింది. ఇప్పుడు 16వ శ్లోకంలో ఇది కూడా చూసినట్టున్నాం. 16th శ్లోక కూడా చూసాం. భగవంతుడు మరి ఈ భౌతిక సుఖాలకు సంబంధించిన కర్మలన్నిటి నుండి కూడా విముక్తుడైనట్టి ప్రవీణుడు. అటువంటి వాడే ఈ ఆధ్యాత్మిక జ్ఞానాన్ని అర్థం చేసుకోగల యోగ్యత ఉన్నవాడు. కాబట్టి ఈ భవబంధాలన్నీ కూడా వాటి కారణంగా మరి సరి అయిన స్థితిలో లేని వాళ్లకు నీవు ఈ భగవంతుడి యొక్క దివ్యలీల వర్ణనల ద్వారా వాళ్ళకి దివ్య అనుభవ మార్గాన్ని చూపించు. వాళ్ళకి మార్గాన్ని చూపించు. నువ్వు ఎలా చూపిస్తావు? భగవంతుడి యొక్క లీలలను వర్ణిస్తూ నువ్వు వాళ్ళకి మార్గాన్ని చూపించు అని చెప్పి చెప్పడం జరిగిందన్నమాట. ఎందుకంటే భగవంతుడు మరి ఆయన అనంతుడు. ఆయన గురించి తెలుసుకుంటేనే మరి మనం ఈ ఆధ్యాత్మిక మార్గంలో భగవంతుడి యొక్క ధామంలో స్థానాన్ని సంపాదించుకోగలం. కాబట్టి అదే జీవిత పరమావధి పరిపూర్ణత. కాబట్టి ఈ ఇటువంటి వాళ్ళందరికీ కూడా మరి అటువంటి వాళ్ళే యోగ్యులు. కాబట్టి నీవు ఈ భవబంధాల వల్ల ఎవరైతే ఈ స్థితికి రాలేకుండా ఉన్నారో అటువంటి వాళ్ళందరికీ కూడా నువ్వు ఈ భగవంతుడి యొక్క దివ్యలీలను వర్ణిస్తూ తద్వారా వాళ్ళకి ఈ దివ్యానుభవం పొందే మార్గాన్ని చూపించు అని చెప్పి 16వ శ్లోకంలో చెప్పడం జరిగింది. ఇక 17వ శ్లోకంలో ఏం చెప్తున్నారు అంటే, త్యక్త్వా స్వధర్మం చరణాంబుజం హరేర్భజన్న పక్వోద పత్ర భద్రమభూదముష్య కిం కోవార్ధ ఆప్తో భజతాం స్వధర్మతః. సో భగవంతుడు త్యక్త్వ అంటే త్యజించడం, దేన్ని? స్వధర్మం. చరణాంబుజం అంటే భగవంతుడి చరణ కమలాలు. ఎవరు? హరే శ్రీకృష్ణుడి చరణ కమలాలను భక్తి కొరకు అపక్వ అంటే సాధన కాలంలో అనుభవరహిత స్థితి అని. సో ఇక్కడ ఓవరాల్గా ఫస్ట్ మీనింగ్ చూద్దాము. భగవంతుడి భక్తిలో నియుక్తుడు అవడానికి స్వధర్మాన్ని కూడా త్యజించేటటువంటి వాడు ఈ సాధన చేసేటటువంటి సమయంలో మరి కొన్నిసార్లు అపక్వ స్థితిలో ఉంటాడు. అంటే ఇంకా పరిపూర్ణత చెందని స్థితిలో ఉంటాడు డ్యూరింగ్ ద సాధన, అంటే సాధన సలిపే సమయంలో.
ఇంకా పరిపూర్ణతకు రాని సమయం, కానీ సాధనలో ఉన్నాడు. అలాంటి అప్పుడు ఆ సమయంలో కొన్నిసార్లు పతనం చెందినా కూడా కృతార్థం కృతార్థత్వం అనే విషయంలో అతనికి ఏ భయము లేదు. సో సాధన టైంలో మనం కొన్నిసార్లు పతనం చెందొచ్చు. అంటే కొంచెం మార్గంలో నుంచి ఎప్పుడన్నా వైదొలగడం జరగొచ్చు. కానీ మనం ఆ సాధనలో ఉన్నప్పుడు ఈ పూర్తి పరిపూర్ణత రాకపోయినా ఇలా అపక్వ స్థితిలో కొన్నిసార్లు మనం పతనం చెందినా కూడా కృతార్థత రాదు అనేటటువంటి భయం లేదు అంటున్నారు. కానీ అభక్తుడు మాత్రం ధర్మానుష్ఠానంగా ఎంతో ధర్మ మార్గంలో నేను అన్ని కరెక్ట్‌గా చేస్తున్నాను అనుకున్నా కూడా ఎటువంటి లాభాన్ని పొందలేడు. అంటే ఇక్కడ ఏమంటున్నారంటే భక్తి మార్గంలో ఉన్నవాడు నిజమైన భక్తితో సాగిపోతూ ఉన్నప్పుడు కొన్నిసార్లు ఎక్కడైనా పతనమైనా కూడా తప్పనిసరిగా చివరికి పరిపూర్ణతని కృతార్థుడు అవుతాడు. ఏది ఆత్మానుభవంలో కృతార్థుడు అవుతాడు. కానీ భక్తి లేకుండా ఉన్నవాడు ఎంత కరెక్ట్‌గా ఏ పని చేసినా కూడా అతనికి ఎటువంటి లాభం ఉండదు. సో దేనికైనా భక్తి అవసరం. భక్తి లేకుండా నువ్వు ఎంత పర్ఫెక్ట్‌గా చేసినా కూడా ఎట్లా అయినా నీకు ఆ లాభం అనేది ఉండదు అని చెప్పి ఇక్కడ ఈ శ్లోకంలో నారద మహాముని చెప్తున్నారనమాట. సో ఇప్పుడు మనుషులు చేయవలసిన ధర్మాలు ఎన్నో ఉన్నాయి. ధర్మాలు అన్న మాట వాడారు కదా! అభక్తుడు ఎంత ధర్మానుష్ఠానాన్ని ఎంత కంప్లీట్‌గా ధర్మానుష్ఠానాన్ని చేసినప్పటికీ కూడా లాభం పొందడు అంటున్నారు. ఏమిటి మనుషులకున్న ధర్మాలు అంటే ప్రతి ఒక్కళ్ళు తల్లిదండ్రులకు, కుటుంబానికి, సంఘానికి, దేశానికి, మరి ఇతరులకు, మన ప్రక్క వాళ్లకు, అలాగే దేవతలకే కాకుండా ఋషులకు, గొప్ప గొప్ప సాహిత్యకారులు, విజ్ఞానవేత్తలు వీళ్ళందరికీ రుణపడి ఉంటాం ఏదో ఒక రకంగా. కానీ మనిషి ఈ ధర్మాలన్నిటినీ వదిలివేసి భగవంతుని శరణు చేరాలి అని చెప్పేసి శాస్త్రాలన్నీ కూడా చెప్తున్నాయి. అంటే నేను వీళ్ళకి వాళ్ళకి రుణం తీర్చుకోవాలని చేయడం తప్పులేదు. కానీ అన్నిటికంటే ముఖ్యం ఏది అంటే వీటన్నిటినీ పక్కన పెట్టి ముందు భగవంతుని శరణు వేడడం ఇంపార్టెంట్. అందుకే భగవద్గీతలో కూడా సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అన్నారు. సో మనిషి ఆ విధంగా మనం చేసినప్పుడు ఆ రకంగా భగవంతుని శరణు వేడినప్పుడు తప్పనిసరిగా భక్తిలో కృతకృత్యులు అవడం జరుగుతుంది. అది ఎంతో శుభదాయకం అని చెప్తున్నారు. కొన్నిసార్లు ఏదైనా తాత్కాలిక భావం ఎప్పుడైనా ఈ భగవద్భక్తిలో నియుక్తుడై కొన్నిసార్లు ఏదైనా కారణం వల్ల ఈ భక్తి మార్గంలో నుంచి కొంచెం వైదొలగడం జరగొచ్చు. జరిగినప్పుడు ఈ అంటే ఫర్ ఎగ్జాంపుల్ అవాంఛిత సాంగత్యం వలన ఇలాంటివి సంభవించవచ్చు. అంటే ఒక్కొక్కసారి మనం పక్క వాళ్ళు మనల్ని ఏదైనా చెప్పి మనల్ని ఆ మార్గంలో నుండి వైదొలగడానికి ప్రయత్నించవచ్చు. దానికి ఇలా జరిగిన ఇటువంటివి జరుగుతాయన్న దానికి చాలా కొన్ని ఉదాహరణలు కూడా ఉన్నాయి అంటున్నారు. ఇలాగే జింకతో సాంగత్యం వల్ల ఈ భరత మహాముని ఎలా జింకదేహం పొందాడో చూసాం మనం. అలాగే మరణ సమయంలో జింకను తలుచుకున్నందుకు ఆయన జింక జన్మను పొంది ఆ తరువాత మరి ఆయన పూర్వజన్మ విషయం కూడా ఆయనకి గుర్తున్నది. ఎందుకు అంటే మరి ఆయనకున్న యోగ పుణ్యఫలం వల్ల. సో అలాగే శివుని పట్ల అపరాధం అనొచ్చిన కారణంగా చిత్రకేతు కూడా పతనమయ్యాడు. ఈ విధంగా పతనం సంభవం అయినప్పటికీ కూడా భగవంతుడి పాద ఆశ్రయమే ఇక్కడ మనకి ఉపదేశిస్తున్నారనమాట. సో ఎందుకు అంటే భక్తి ధర్మాల నుంచి పతనం చెందినా కూడా మనిషి భగవంతుడి చరణాలను గనక మర్చిపోయినప్పుడు మనకి తప్పకుండా ఎప్పటికో అప్పటికి మనకు అది ఆత్మానుభవ మార్గం వైపు వెళ్ళేటట్లుగా చేయగలదు. అంటే భక్తి యోగంలో ఒక్కసారి నియుక్తులం అయ్యాము అంటే తప్పనిసరిగా అన్ని పరిస్థితుల్లోనూ మనం అది కొనసాగేటట్లే ఉంటుంది నిజమైన భక్తిలో గనక నియుక్తులం అయితే. సో ఇక్కడ భక్తిని గురించి భక్తి కొంచెమైనా స్వల్పంగా వనరించబడ్డ అత్యంత ఘోరమైన ప్రమాదం నుంచి మనిషికి రక్షణకు కూరుస్తుందని భగవద్గీత చెప్పింది. ఏమిటా శ్లోకం? స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్ అని చెప్తారు కదా. అంటే కొంచెమైనా ఈ మార్గంలో ఉన్నాము అంటే మహాభయాన్ని నుంచి కాపాడుతుంది ఈ భక్తి మార్గంలో. కాబట్టి చరిత్రలో కూడా దీనికి ఎన్నో ఉదాహరణలు ఉన్నాయి.
అజామిలుడు ఆయన యొక్క వృత్తాంతం ఒక ఉదాహరణ. మరి మొదట్లో భక్తుడిగా ఉన్న అజామిలుడు యుక్త వయసు రాగానే కొంచెం పతనం చెందిన మళ్ళీ చివరిలో భగవంతుడు ఆయనను ఉద్ధరించడం జరిగింది అని చెప్పి భాష్యంలో ఇదంతా చెప్తున్నారు. సో ఇక్కడ భగవంతుడిని త్యజించి స్వధర్మాన్ని భగవంతుడి పాదకమలాలను మరి ఎవరైతే శరణాగతులు అవుతారో ఆయన పాదాల దగ్గర, మరి అటువంటి వాళ్ళకి ఏ భయం కూడా లేదు. ఏదైనా ఒకవేళ మధ్యలో కొంచెం అటు ఇటు వెళ్ళినా వాళ్ళ ఆ సాధనలో ఉన్నప్పుడు చివరికి తప్పనిసరిగా కృతార్థత్వం వాళ్ళకి కలుగుతుంది. కానీ భక్తి లేనప్పుడు మనం ఎన్ని ధర్మాలు పాటించినా కూడా అది అభద్రం, అంటే అమంగళమే అవుతుంది చివరకు అని చెప్పేసి చెప్తున్నారు. అది ఈ శ్లోకం 17వ శ్లోకం. సో ఈరోజు ఈ క్లాసు ఈ 17th శ్లోకతో స్టాప్ చేద్దాము. తర్వాత 18th శ్లోక రేపు చూద్దురు గాని. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. ప్రణామాలు మాతాజీ. ధన్యవాదాలు మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ.